出家十載，你看問。看破紅塵已不用。每日訓練爬河功。慈心清修土成功啊！慈心清修土成功啊！想我五妹，吂有出家進前，我乃正係李四娘，父親李萬川，當初就係你雍正昏君不管，為著溫世玉提起對你大親不利之事，你打扮白身，躲在我李家中，用盡千方百計，刺死我的祖父李流良，火燒李家莊。可憐李家，只單賰𠊎四娘一人。𠊎常在少林，盡心學藝，為報雍正殺祖滅宗个冤仇，以仙肺之命，混入了皇宮。知佢雍正昏君，選𠊎入宮該央時，𠊎用短劍卻殺雍正昏君啊！唉，𠊎个心願既了，甘願不插世俗。𠊎到在雲南，建立了白鶴庵，改名為做五妹。全心向佛，不插世俗之事，專心傳承門徒白鶴拳棍。倒也清閒自在呀！今日閒閒無事，我不免出外閒遊，遊到時，一念心清淨，處處蓮花開，一花一世界，一葉一如來。也不見哪來呀風哦，講係草樹葉動啊，來迎合白鶴，如此該驚風啊！來莫非喲，來有啊人啊，對你呀來望哦，向前摎佢講啊事哦，正經啊來當啊。白鶴，退！參見師叔。 你是何人？為何擅闖白鶴山？ 毋瞞師叔，𠊎乃是繆騫之女翠花，請師叔救我子細玉个性命啊！ 哦，師孫啊，有麼个話，䟘起來慢慢講來，摎事情个來來去去，詳細講分𠊎聽。哦，聽你所言，𠊎正能得明白啊。毋過，為何你毋去少林寺招尋智善師弟摎你𢯭手？為何反倒轉來白鶴山，尋𠊎這个出家人女妹啊？ 𠊎也識到小林寺，不過聽小沙彌言號，知善師父各處雲遊去了，現時不在寺內，愛𠊎來此找尋師叔𢯭手。 哦，𠊎明知知善師弟，就在該少林寺之中啊，為何佢？原來呀，係打一个黃旗分𠊎噭啊！𠊎正無恁簡單，中著你个圈套哦！哎呀，翠花，𠊎已經歸依佛門，不參人間世事。今日你千里路途到這位，恐驚愛分你十回回路打白行囉。 師叔，師孫愧等，哀求你了。 佢雙腳跪落，來哀求，可憐他子萬年幼。求自家心腸，毋驚千里路，身心相愛，下山來相救。看佢苦苦哀求，恕我三世啊，歸依佛門，理當就不插俗事啊！來母親啊，來為啊太陽，講係全為子啊。難道哦，𠊎出家人啊，無半點來个人啊慈啊！講到𠊎來个呀心哦，專門打个不平事啊，來救人，來救啊緊。無言啊，慈啊，遽遽取水來。將𠊎白鶴丹分佢服用，𠊎再施點內力運功，佢就能清醒過來了。來來來，準備來。好咧，好咧，無事情咧，摎佢喊醒來。 小玉醒來。 是誰啊？是誰？阿姆，小雲。 你平安無事，真是太好了。 哎喲，謝天謝地哦！ 𠊎睡還飽哦。阿姆啊，該片仰會有一個老阿公著裙仔啊？ 休得無禮，佢乃是五梅師太，也係若个救命恩人，還毋趕遽向前拜謝若个師叔公。 原來係師叔公救𠊎性命，分𠊎完全好起來，平安無事了。哎呀呀呀！若人啊，雖然係平安，毋過身在江湖，哪有可能無事情？事情猶蠻大條哦！ 麼个事情大條啊？ 唉，你這高毛頭你正好，你也敢擂台打細雷鋒，厥个岳父李百山，飛鏢出來挑戰書，愛湊你擂台比武啊！該隻李百山係𠊎个師兄，厥个個性𠊎當清楚哦，就像該搶光鬼，當好面子个人啊，逐項啊，佢都愛佔到贏。這隻風頭狗若係無看著你死啊，佢係毋會罷休哦。 哎呀，師叔公，既然係你个師兄，恁樣就盡好講話啊。只愛你出馬去做公親，事情一定做得圓滿。 此事還請師叔出面解圍。 這，唉，這擺下山前來，𠊎早早就有講過咧。好，𫣆就一步一步來。方細玉，係你打死人命，做毋著係在先哦。應該跈等師叔公𠊎過湖來去，跪在他的面頭前，摎佢會失禮。等到佢心肝放暖个量時，𠊎會在一旁講好話，替你兜做公親。 好，𠊎打死人係𠊎个不對，𠊎聽師叔公个話，過湖摎佢賠罪。 盡乖，盡乖。來來來，跈等𠊎一同過湖啊！哎喲，師兄哦，還久無看著，請， 請。你毋係應記白鶴山，今日仰會來到此地啊？ 哎喲，𫣆係同師門个，講話𠊎就毋使轉彎挖角囉。今晡日有事情專工來這搭仔。 哦，係麼个事情會分你一個出家之人下山前來啊？ 哎喲，就係為著方世玉這個高毛頭，實在就不守教，小小年紀就恁野蠻仔到哦，擂台打死若个婿郎。毋過，佢分𠊎教訓一下，佢就誠心誠意自家知毋著咧，專工來這位，愛來向你賠罪，師兄。人俗个講，見面啊就三分情哦。今晡日你就聽𠊎一句話，𫣆俚都係有歲數个人哦，有兜事情啊，該放下个就愛放下，毋好恁計較哪。來來來，冤仇啊，冤冤相報何時了？這下𠊎親身帶佢方世玉來這位，𠊎會分你開燈，向你兜賠罪。只希望師兄你看在𠊎个面子上，放過這個細人仔，你想仰般啊？ 講到一大堆，總講一句啊，你就係愛來做工程啊！ 還望師兄高抬貴手。 好，莫講𫣆同門師兄弟一場，今天你就親自下山了，哪有可能面子不做分你？現時就分佢方世玉跪在𠊎个面頭前，摎𠊎額頭三下，𠊎就放過佢一條性命。 哎呀，多謝師兄，你大人有大量哦！哎喲，世玉啊，還毋趕遽跪等額頭額三下賠罪。 好，師公在上，方世玉下跪，為你賠罪了。 承𠊎个開山竹！